تعالى عليه حج। ইব্রাহিম আর নূহ আলাইহিস সালামর জমানা 1000 বছর লম্বা গুজরিয়া গেছে, কুনু পয়গম্বর আসলা না। 1000, কত বছর? 1000। সেই সময় এক গুরু মানুষ জমিনো রইতা, জমিনবাসী, আর এই সময় এক গুরু মানুষ আসলা টিল্লার জমিনো, অর্থাৎ টিল্লার উপরে বাস করতা। যারা টিল্লার উপরে বাস করতা, এরা কুনুদিন জমিনো লামতা না। আর যারা জমিনর উপরে লামতা, জমিনো যারা বাস করতা, এরা কুনুদিন টিল্লাত উঠতা না। আমরার দেশো তো আছে না নি, বাটা বাকি মানুষ বাস করতা, আমরা টিল্লা মারিতে উঠতে খবর ধরিলা, এমনে উঠতে দেওয়া। আর হাফিজ এমাদুদ্দিন ইবনে কাসিরে আমরা তাফসিরে ইবনে কাসিরো, যে সময়ত কুনু পয়গম্বর আসলা না, একটা লম্বা পিরিয়ড সময় গেছে, ওই সময় এক গুরু আসলা সমতল ভূমি আর আরেক গুরু আসলা টিল্লাত গুরু, টিল্লাত বাস করতা। ই সময়র মাঝে তো কুনু মেয়াসাব নাই, নবী নাই, পয়গম্বর নাই। অউ সময়র মাঝখানো এক গরু রাখাল, গরু রাখাত যায়, সারাদিন গরু রাখে আর বাঁশি এগু বাজায়। কিতা বাজায়? বাঁশি। একটা বাঁশি আছে না নি, হুরুতায় বাজার থাকি লইয়া আনইন, দুড়ার তুতা লাগাইন, ও ফাকিরে অর্থাৎ মুখো হারাইয়া বাঁশি বাজাইন যে। আর ও ফাকিরে উবা থাকে, আর আরেকটা বাঁশি আছে ভাই, ফাতারে দিয়া হেমনে হেমনে 5 আঙ্গুল ঘুরায়, আছে নি? আবু হয়ে গেলে কি মাতো না কি? বাঁশি নাই নি? মাতিতরা না তো কত চাচার গর্দনাত পড়ের মা। আমারও পড়ে। বেজার অইও না, ইতা কুনু সময় কড়া ভাষা আইও। অউ সময় বাঁশি আইলো কিলা আমি দেখাই, শয়তানি ওয়াসওয়াসা আইলো কিলা, আমরা বরবাদ অইলাম কিলা, অখান আমি দেখাইয়ার। অউ সময় শয়তানে গরু রাখাত গিয়া আপনার বাঁশি বাজায়, বাঁশি যেহেতু টান মারে, টিল্লাত যারা বাস করইন, হেরার ফুড়িন্তে উগাউগি করইন। জমিনবাসী যারা আছইন, এরা যে ফুড়ি মরিচ পিষিয়া শিরা বা কান্দ্রি পানি কইন না, ওই কান্দ্রি পানি, কান্দ্রি পানি যে ফালায়, ওটা ফালাইবার সময় অয় না তেউ, কিছু ফুড়িন্তে অগুর বাঁশির সুর হুনিয়া এমনেউ ছাড়া লইয়া বারে দিবা না। ইটা মিলবো নি কিছু আমার মাত ইটা? মিলবো, আসলে বারো তো। অউ সময় দেখলো শয়তানে তার বাঁশির সুরে টিল্লার ইগুন্তে উগাউগি করলো। ইবার জমিন ভূমি ইগুন্তেও বাঁশি যারা এরা উগাউগি করলো। হে দুইও পক্ষর ইতা দেখিয়া কইলো, "ই কষ্ট করবার কাম নাই, আমি একদিন মাঝখানো সার্কাসর খেলা দেখাই দিমু। একদিন তুমি যেন দুইও গুরুরে দাওয়াত দিয়া এখানো করলি।" ও হে তার এক ওয়াজ টাঙ্গাইল, তার এক ডেরা পাতিল, পাতিয়া টিল্লা ভূমি হেরাও বুঝাইলা যে আজকে গানর এক মহফিল অইবো, মজলিসর গানর পিন্ডাল আছে। আর জমিনবাসী যারা আছইন, এরাও তো বুঝাইতরা আজকে সাহেবে খেলা দেখাইতা। ও আবার রইছে তফসিলর এক ঘটনা, টিল্লা বাস, যারা বাস করতা টিল্লা, হেরার মাঝে বেটাইন ইগুন কালা আর বেটিন সুন্দর। আর জমিনবাসী যারা আছইন, এরার বেটাইন সুন্দর, বেটিন কালা। ও হে একদিন মহফিল বানাইলো, তার মজলিসে তৈয়ার করলো, করার বাদে যেমনে বাঁশির টান মারছে, টিল্লার বেটিন সুন্দর, বেটাইন কালা, আর সমতল ভূমির বেটিন কালা আর বেটাইন সুন্দর। দুইও গাঁও, দুইও এলাকার মানুষ হে জমাইছে, বাঁশির টান মারছে। জমিনর সুন্দর ফুয়াইন্তে টিল্লাত বাস করনেওয়ালা সুন্দর ফুড়িন দেখছইন বাঁশির উছিলায়। মাত ইতা কিছু বুঝা যার নি? না, আমার মাত বুঝা যার নি? আমার বুঝাই দেবো না, খালি খানো মানে। আচ্ছা, জাগা আপনারা বুঝতে বুঝছে। এদিন টিল্লাত বাস করনেওয়ালা কালা ফুড়িন যেগুন আছইন, অগুন্তর দেখা অইলো, জমিনবাসী যেতা কালা ফুয়াইন আছইন, অগুন্তর লাগি দেখা অইলো। আর টিল্লাবাসী সুন্দর ফুড়িন্তর, জমিনবাসী সুন্দর ফুয়াইন্তর লাগি দেখা অইলো। যেমনে দেখছইন, এগিয়ে আগুর লাগি পাগল অই গেছে। নাউজুবিল্লাহ। নাউজুবিল্লাহ। অউ হে বাঁশির আয়োজন করলো। কথা, ও ভাই, হুনতে হুনরায় কাঁচা, আলী আহমদে বড় তিতা মাতের কাঁচা। কিন্তু ঘটনা অখান মনো রাখইন জানি, অউ যেদিন হে বাঁশি বাজাইলো, আর উপরর গুরু আর তলর গুরু এখানো করলো। হাফিজ এমাদুদ্দিন ইবনে কাসিরে লেখরা, অউ দিন আম তৌরে জমিনো জিনা অইছে। কউক্কা নাউজুবিল্লাহ। জোরে কউক্কা নাউজুবিল্লাহ। এদিন অইলো তার বাঁশির মহফিলো আইয়া অংশগ্রহণ করার কারণে এদিন অবাধে আম তৌরে জিনার একটা বাজার আরম্ভ অইছিল। আর অউ দিন থাকি জমিনো ফাহশা কাম আরম্ভ অইছে। নাউজুবিল্লাহ। এর জন্য বাঁশির সুরে যার মন গলে, এনর দিশা বালা না। যে বাচ্চা গরুর আগাত বাঁশি বাজায়, তার দিল বালা না। এমনেও তো বাঁশি বালা না। এর গতিকে অবাধে বাদ কাম আরম্ভ অইছে শয়তানর দ্বারা। আর আজ অবধি কিয়ামত পর্যন্ত ছোট গুনা যদি আপনে করইন, ইটা শয়তানে করায়। অনুমতি আল্লার আছে, তুমি গুনাও করতে পারবায়, নেকিও করতে পারবায়, দুইওটা রাস্তা খোলা। আবার আমরা যদি গুনা করতাম না, তে হাদিস শরীফো আইছে, কিছু মখলুক আল্লায় পয়দা করলা অনে, এরা গুনা করতো আর আল্লায় মাফ করি দিতো। কেননা যদি আল্লায় মাফ করি দেইন না, তাইলে আল্লার এক শান অইলো গাফফার। আল্লার এক নাম গফফার না নি? গাফফার অর্থ কিতা? যাইন মাফ করি দেইন, তানে কিতা কয়? সুবহানাল্লাহ। তাইলে যদি গুনা জমিনো মানষে করইন না, আর আল্লায় মাফ করি দেয় না, তে আল্লার গফফার নামর সিফত রইবো নি? এর লাগিয়া হাদিসো আইছে, যদি আমরা গুনা করতাম না, আরেক জাত মখলুক আল্লায় বানাইলে অনে গুনা করবা। কেননা আমরা জানিয়াও গুনা করি, আনা জানিয়াও করি। মাত বুঝা গেছে? এর জন্য আমি যত বেফেসে পড়িয়া গুনা করিলাই, শয়তানর ফাঞ্জাত পড়িয়া যত গুনা করিলাই, আল্লায় কইতরা আমার গেছে তওবা করিস, আমার এক শান আছে, আমি মাফ করি দিই। আরো জোরে বলুন সুবহানাল্লাহ। আরো মহব্বতে বলুন সুবহানাল্লাহ। আমরা আল্লাহর কাছে মাফ চাইতাম নি? কউক্কা আমিন। আমার ভাই অকল, আপনারার ছেলে আমি, ভাই অকল, আপনারার ভাই আমি। আমি তো ইনো ওয়াজ করতাম, আমি এই মকসুদে আইছি। আমি আব্দুল মতিন সাহেবরে বললাম, দিনও মারি দেই, আসুন তাই। এবার কাকে? কারণ গাঁও ও সাইয়াও দেখবা, যাইন খাতা মুখ ধইলা, তাইন মাটিত বনো। এটা মান সম্মানর ব্যাপার আইও। গাঁওত ওয়াজ করা যায়। আমি আমার কথা কইয়া বেজার অইতে জানি। কারণ চোখ আটাইলেও দেখা যায়, ফেনস পড়লো আমরা, যারা দেখলা, ফুসিয়ে দিলা না আমার ফেনস। তারা মাটি, তারা আমরা ফিয়ানো। বিশেষ করিয়া, খাস করিয়া আমার খুব লজ্জা লাগে। আমি মানি না। ও তাহলে আঙ্গাজ করিয়া খাসা চিত্তে মাতি দেই, কই ওয়াজ তো করতাম পারতাম না, এতে হারো ধরে দুখান দি দেই। আমার মনে হওয়া নাই, বেজারিয়া গেল না। এর গিয়া আল্লাহর দরবারর তওবার দরজা খোলা আছে না বন্ধ? সুবহানাল্লাহ। আর জোরে বল সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগার আলমে কইতরা, إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا. বাদে কিতা? কইন না তো। পড়ইন না, বাদে কিতা? فسبح بحمد ربك واستغفره إنه كان توابا. আল্লাহু আকবার। আর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইবো, যখন জয় আইবো, তখন আপনে দেখবা ইসলামর ছায়াতলে মানুষ দলে দলে প্রবেশ করবা। ফাসাব্বিহ, নবী আপনে তসবিহ পড়ইন জানি, বিহামদি, আপনে আল্লাহর তারিফ করইন জানি, রব্বিকা, তেরে রব কা, ওয়াস্তাগফির, আর আপনে তওবা করইন জানি, ইস্তেগফার করইন জানি। কউক্কা সুবহানাল্লাহ। إنا فتحنا لك فتحا مبينا ليغفر لك الله ما تقدم من ذنبه। আল্লায় কইতরা, আমার আগর নবীর আগর গুনা নাই, পররও নাই, মাফ অইগেছে সারা। যে নবীর আগর গুনা নাই, পরর গুনা নাই, তানে আল্লায় ইজা জা সূরার মাঝে কইন, আপনে তওবা করইন জানি। What is the difference between فسبح بحمد ربك واستغفره and إنا فتحنا لك فتحا مبينا ليغفر لك الله ما تقدم من ذنبك وما تأخر؟ গুনা নাই তে তওবা কি? আল্লার নবীরে দিয়া আল্লায় আমরারে শিক্ষা দিতরা। সুবহানাল্লাহ কও। আমরার নবী জমিনো আইতা না তে আমরা মসজিদ পাইলাম নি? আমরা মা বাপ পাইলাম নি রে ভাই? বা হয়তো আমরা মা বাপ পাইলাম নে, আমরা কোন ধর্ম থাকলাম নে? আজকে যে ঘরর ওয়াজো বইছো, ই ঘরর মেইন বাড়ি অইলো মক্কা শরীফ। সুবহানাল্লাহ কও। এই ঘরর মেইন ঘর অইলো কাবা। আর পূর্ব বাঁশবাড়ি, পশ্চিম বাঁশবাড়ি, ভিতর বাঁশবাড়ি, ওয়েস্ট বাঁশবাড়ি, রানীগ্রাম, যত গাঁও অকল আছে ই জমিনর মাঝে, সারা গাঁও অকলর মেইন গাঁওর নাম অইলো মক্কা। আরো জোরে বলছে, সুবহানাল্লাহ। আমরা দুই পাখির ধন্য। এক অইলো যে গ্রামো থাকমু, ই গ্রামর মেইন গ্রামর নাম অইলো, ই গ্রামর মা অইলো মক্কা। আর ই দেশর মাঝে যে ঘরো আল্লারে সইজদা দিমু, এই ঘরর মেইন ঘর অইলো মক্কা। আপনে হয়তো যাইতা পারছইন না, আপনে কপাল লাগাইয়া বন্ধ সইজদা করইন, আপনে কাবা দেখলা। সুবহানাল্লাহ। কিলা? ইটা তো বুঝানি বড় মুশকিল। এর গতিকে আমরার নবী জমিনো আইবার আগে কুনু নবীর উম্মতরে ই যেছাখানো বন্ধ গিয়া সইজদা দেওয়ার সুযোগ আছলো না। আপনে আলুরাত যাইন, শনিত আপনার ফুয়ার, আমার হাসিম ভাই আছে, তার ভাইয়ে তার ছেলেরে উবা করে দিয়া, হে বেটায় নামাজো যাইতো পারে, এই ব্যবস্থা আল্লায় দিছে। উদাহরণস্বরূপ বলছি, আমার আব্বাস ভাই দোকান খোলা থইয়া নামাজো যাইতা পারইন। আমি আমার দোকান থইয়া আইতাম পারি, আচ্ছা দোকান ইটা থইয়ারলাম, কত সময় লাগি থইয়ারলাম। অউ ডাইন বাজু আপনার গাই দিগরা, অউ গাইয়ে মনো খার, আগুন মাইয়া দিন রাত বড় ভালা লাগছে, দারো পানি দেখছো, আপনে নমাজ উজু করিয়া আপনার গাইর দারো গাইয়ে যেন তুতা দি বসার, অনো আপনে সইজদা দেওয়া জায়েজ আছে, সুবহানাল্লাহ। কেনে? লম্বা ইতিহাস। নবীজি দুনিয়াত আইবার আগে কুনু নবীর উম্মতে হকলখানো নমাজ পড়তা পারতা না। সুবহানাল্লাহ। নির্দিষ্ট জাগাত না গেলে নমাজ পড়তা পারতা না। আমরার নবীর উম্মতরে আল্লায় কইতরা, নবীয়ে কইয়া দিতরা, কিতাবিদ অকলে লেখরা, আপনার ট্রেনো নমাজ আছে, ফ্লাইটো নমাজ আছে। সুবহানাল্লাহ। সুপারো বইয়া আপনে হিন্দু এলাকাত গেছইন কিবা কুনু একটা এইরকম মৌকাত পড়ি গেছইন, নমাজর ওয়াক্ত অই গেছে, এখন কিবলাও চিন পারায় না। খালি একটাও যেতো বুধ অইবে, ওই পশ্চিম উত্তর খাড়া অই যাও। নমাজো বইয়া বইয়া সুপারো পড়িলাও। তুমি অউ পশ্চিম মুখা খাড়া অইলায়, 1 মিনিট গেল না, গিয়াও অউ টার্নিংও গিয়া সুপার অই গেল পূব মুখা, তুমিও পূব মুখা না নি? মাতো না। আমরার শরীয়তে কর তোর আল্লাহ পূব মুখা। সুবহানাল্লাহ। অত মেহেরবান আল্লাহ আমরার লাগি। ইলা আর কুনু নবীর উম্মতরে আল্লায় ইলা দিছইন না। এর গতিকে কবি উড়াত, আলু উড়াত, পানি দেওয়া, লাড্ডু বেচা, ধান আনা, আগর বাগান লাগানিত, গুয়ার চেরা রুয়া, আপনে গাছ কাটা, আগর গাছ কাটা, ফাগানি, গরু রাখা, ছাগল রাখা, আপনে টিল্লাত যদি থাকইন, আপনে যেনো পাক জাগা আছে, আপনে নামাজ পড়ইন। সুবহানাল্লাহ, সুবহানাল্লাহ। কেনে আগে আছলো না ইলা ইজাজত, এখন অইলো কেনে? বুলে, আমরার নবীর উসিলায়। কউক্কা সুবহানাল্লাহ। বুলে, নবীর উসিলায় কিতা অইছে? বুলে, নবীর উসিলায় ও